เปิ้นเอาคนบ่าเก่าชอบเล่าความหลังนะเนี่ย จะ 60 ละ เออ ตี้อันพระครูโสภณอู้นี่ก็คือหมายความว่าเฮาอยากจะเปรียบเทียบว่าอันในปัจจุบันเนี่ย นี่ได้อู้เถิงเรื่องความชีวิตเป๋นละอ่อนเมื่อครั้งเมื่อ 50 ปี๋ก่อน เออ 50 ปี๋ก่อน คือคนปัจจุบันฟังเนี่ย เพราะแม้แต่อาตมาเป๋นละอ่อนก็ อันเป๋นน้องเณรก็เหมือนกั๋น อาตมาก็เวลาอาตมาเตรียมของเตรียมอาหารหื้อหลวงป้อ ครูบาอาจ๋ารย์เฮานี่นะ อาตมานี่ยัง อาตมายังนึ่งหน่อไม้นะ อย่างเฮาไปแกะนี่นะ เฮาจะบ่ได้กิ๋นเนี่ย เฮาก็แค่เวลาเฮาแกะเปลือกออก เฮาก็จะขบป๋ายตี้มันอ่อนๆ ตั๋วนั้นเนาะ นอกนั้นเฮาจะกลับไปตี้เดิม แม้แต่ผักกาด หรือว่ากะหล่ำอย่างอ่อนๆ เนี่ย เฮาก็จะใส่เอานี่แหละ เอาอ่อนๆ ไปใส่ แต่มันแตกต่างเด้อหลวง สมัยบ่าเดี่ยวนี้นะ แตกต่างจาใด บ่ต้องอย่างนั้นก็บ่ พระน้อยเด้อ เออ เฮาบ่ว่าวัดไหนเนาะ เวลาเปิ้นไปบิณฑบาตอย่างต่างๆ นี่นะ ถ้ามันชอบอกชอบใจ๋นี่ หายก๋างตางเลยนะ บ่ฮู้แต๊เล่น บ่ฮู้เด้อ อาจ๋ารย์ดอกเตอร์ดิเรก บ่เถิงวัด มา คือความซื่อสัตย์ คือเมื่อก่อนนี่ความซื่อสัตย์ของเฮานี่มี แต่อย่างผมนี่ต๋อนเป๋นละอ่อนน้อยเนี่ย ยังเป๋นขะโยมเนี่ย พระหลวงชอบใจ๊ไปเอาอาหารตี้บ้าน เพราะว่าอาหารตี้วัดมันมี บางทีก็มันโหดเกินนะ บางทีถนนหนตางไปขี้เป๊อะ ตี้จริงแล้ว ถ้าผมอุ้ยปุ๊บเนี่ย แม่หลวงกับอาจ๋ารย์เขาคงว่า เอ๊ะ มันตันว่ะ แต่กับประสบการณ์ชีวิตจริงก็คือว่า ถ้าฝนตกมากลางพรรษาเนี่ยมันยากลำบากนะ เวลาขี้ปี้ขี้โป๊ะขี้โคลนก็ประมาณเกิ่งแข้ง เกิ่งแข้ง บางเตื้อก็คนตี้เปิ้นหวังดีก็ดี หวังดีก็ดี บางเตื้อก็มาเล่าสู่กั๋นฟัง บางพระหลวงบางต๋นก็สวกเกิน มาต้องกี่นาที กี่นาทีต้องมา ต้องมา มากอกปกหัวนะครับ ปกหัวปุ๊บ บางคนก็กั๋วสมา แต่บางคนถ่มน้ำลายใส่แก๋งอะ ครับ เพราะพระหลวงมันค่ำหรอก ค่ำก็ถ่มน้ำลายใส่แก๋ง เอาไปคืนเนี่ย ก็บ่ฮู้อะครับ ก็เนี่ยคือ ถามว่าเมื่อก่อนคือความซื่อสัตย์อะ มันมี แต่ว่าปัจจุบันนี้มัน แม้แต่วัดวาตี้อื่น หรือครูสามเณรทางปัจจุบันนี้คือ บางที เอาง่ายๆ คือว่าเฮาเป๋นละอ่อนน้อยเนี่ย กว่าจะได้กิ๋นข้าวเนี่ย เป๋นขะโยมเนี่ย ท้ายอันใดตี้ลำๆ เฮาบ่ได้กิ๋นหรอกครับ ปุ้น ครับ น้ำพริกปุ้น แก๋งผักกาดปุ้น จะได้กิ๋น แล้วก็ตกมื้อตกเวรนะ ถ้าตุ๊เจ้าบ่กิ๋น พระเณรบ่กิ๋นปุ๊บ บ่ได้กิ๋นครับ บางทีถือว่าต้องเอาข้าวไปล้างถ้วยอะ คือเอาราดเอาอะ ได้เหลือแต่ก้นถ้วยอะ ครับ ต๋อนนี้ก็แบบ อันนี้ก็คือว่า บ่งบอกว่าเมื่อก่อนนี่คือ เออ อย่างนั้นอย่างนั้น คือบ่ได้เถียง แต่ถ้าบ่ปอไปกิ๋นบ้านเนี่ย ครับ ต๋อนน่ะครับ ครับ ครับ ไปตี้ท่านอาจ๋ารย์พระครูวิทยาศาสตร์ประดิษฐ์ ตะกี้ว่าจะได้ก่อตี้ค้างไว้ครับ ครับ ก็บอกว่า ไอ้ตี้ของดีๆ บิณฑบาตเนี่ย เณรยุคเก่ามีความซื่อสัตย์ แต่ยุคใหม่ คือไปบวชเณรพระรุ่นร้อนอะ บิณฑบาตเนี่ย ของ ครับ ตี้เณรชอบเนี่ย มันหายก๋างตางแต๊ๆ ครับ เอาออก แต๊จะได้ แต๊ก็คือ เอาออกจากบาตรแล้ว อันนี้มันชอบเนี่ย แกะกิ๋นเลย เดินก๋างตางไปนะ เอา องค์อื่นยังมีอะ องค์ ไปถามองค์นี้ไปอยู่ไหน ไปลูบต๊องให้อยู่เพ่แล้ว เอ๊ะ จองไว้ก็ยังแค้นน้อยเนาะ นี่เล่นก๋างตาง ครับ นี่ก็ยุ่ง เล่นก๋างตางแต๊ครับ บวชเณรพระดูรอดเนี่ยครับ ปะแล้ว แต่ยุคสมัยผมเป๋นเณร ครับ มีความซื่อสัตย์กับครูบาอาจ๋ารย์ กับไอ้พระป้อในวัดเนี่ย โอเค โยม ครับ หื้อไปเอากับข้าวในบ้านอย่างมาเนี่ยก็โอเค ในปิ่นโต ในอย่างเนี่ย ไปจัดหื้ออย่างเรียบร้อย แล้วก็เฝ้าเปิ้นฉันเสร็จแล้วก็เอาเก็บ แล้วก็ค่อยเอาไปฉันได้ แต่ปัจจุบันเนี่ย ครับ บวชเณรพระดูรอดน่ะ ไปกุมบาตรเนี่ย ของถูกใจ๋น่ะ หายก๋างตางเลยครับ โยมใส่มับแล้ว เดินผ่านโยมอะ เอาเรียบร้อยเลยทันทีเลยครับ เออ ครับ มันแตกต่างกั๋นตรงนั้น ความ ครับ สำนึกกั๋น ไอ้ ครับ ไปกับสังคมตี้มันเปลี่ยนแปลง ครับ ไปนัก ครับผม ครับ ครับ อ๋อ ฉะนั้นก็วิธีทำ วิธีคิดเนาะ แต่ละยุคแต่ละ ครับ สมัยก็เปลี่ยนแปลงไปเนาะ ครับ ครับผม ครับ ฉะนั้นไปตี้ท่านอาจ๋ารย์ ครับ นะ เหมือนกับยุค อาจ๋ารย์ด็อกเตอร์ 90 ดิเรก อดีตนักบิน นู้นเป๋นจะใดพ่อง เออ ได้ยินไอ้ต้านอาจ๋ารย์มหาวรเชษฐ์ แล้วก็พระครูวิทยาศาสตร์ประดิษฐ์ เจ้าคณะอำเภอบ้านโคก โอ้ อู้นี่ เออ ยืนยัน นั่งยัน พอดู เออ แต่ว่า ก็มีครับ เพราะว่าคือต้องบอกว่า ถ้าเณรในยุคเก่าเนี่ย คือเณร ปริมาณเณรมันบ่นัก ถ้าอยู่วัดตี้มันก็ครบกับของ ครบของกิ๋นมันมีนักมีหลาย ปัญหานี่ก็บ่น่าจะมี แต่ส่วนมากอะ ก็เกยเจอครับ ก็เกยหันอยู่ตี้แบบว่า เวลาเณรพักฤดูร้อน เณรอะหยังตี้มันอยู่คนนักๆ อาหารบ่ปอกิ๋น บ่ปอฉันนี่นะ มันก็จะต้องมีแล้ว เพราะว่าจะต้องเรื่องปากเรื่องท้องอะครับ เณรกับเรื่องความมักความสนใจ๋ ก็บ่ได้สนใจ๋เรื่องศีล เรื่องข้อห้าม เรื่องมารยาท เรื่องความซื่อสัตย์อะ เพราะว่าบางทีมันก็ต้อง เณรมันนักมันหลาย ถ้าบ่เยียะอั้นก็บ่ได้กิ๋นเนี่ยครับ น่าจะเป๋นอย่างนั้น ทีนี้อู้เถิงกฎมากกว่า อาจ๋ารย์พระครู คือเมื่อก่อนกฎระเบียบของเฮาเนี่ย ลงโต้ษแต๊ ครับ คือแต่ในปัจจุบันนี่คือเฮาแตะต้องบ่ได้ก็ส่วนนึ่ง มันก็ก๋ายเป๋นหย่อนยาน เพราะว่าไปแตะต้องปุ๊บมันก็แค่นี้คือไปเกิดคดีความกั๋นฟ้องร้องกั๋นมา แต่เมื่อก่อนคือ ถ้าเปิ้นไปอับหื้อเจ้าอาวาสหรือว่าตุ๊หลวงนะ บ่ต้องกั๋วนะครับ ลงโต้ษเต็มตี้ ครับ ฮ้ายปิ๊กบ้านป้อแม่ซ้ำเติมแถมเนี่ย มันก็เลยอย่างใด มันก็อยู่อั้นได้ แล้วก็ใผจะไปลักกิ๋นก่อนปุ๊บ ฮู้ตั๋วมาก็โดนเฆี่ยนแถม มันก็ก๋ายเป๋นความกั๋ว ครับ ส่วนนึ่งอันนี้ก็มีส่วนครับพระครู ครับ สาธุครับ ซึ่งบรรดาท่านผู้ฟังท่านผู้ชม วันนี้เฮาบ่ได้เอามะป๊าวมาขายสวน แต่เฮาอู้เพื่อตี้จะได้หื้อบรรดาท่านผู้ฟังท่านผู้ชมได้รำลึกนึกเถิงเรื่องวิธีก๋านดำเนินชีวิตของแต่ละยุคแต่ละสมัย ว่าแม้แต่ลูกพระลูกเณรของเฮายุคเมื่อ 50 ปี๋ก่อน แล้วก็ในปัจจุบันนี้ก็จะมีความแตกต่างกั๋นไป เพราะว่าอันยุคก๋านสมัยเปลี่ยนไป ฉะนั้นก็สมัยก่อนนี้ พระน้อยนี่จะบ่มีอันมามีสิทธิ์ว่าจะมาต่อล้อต่อเถียงกับตุ๊ลุง ครูบาอาจ๋ารย์ต่างๆ แต่ในปัจจุบันนี้ก็จะกลับมา ฉะนั้นก็อยากจะเป๋นก๋ำลังใจ๋หื้อพุทธบริษัทเนี่ย บอกว่า เออ พระพุทธศาสนาเฮาเนี่ย มาเถิงปัจจุบันนี้ได้จาใด ฉะนั้นเฮาก็จ๋ำเป๋นนะ แม้แต่พระสงฆ์องค์เจ้าในปัจจุบันนี้ก็อาจจะเจอปัญหาอุปสรรคต่างๆ ซึ่งก็ถือว่าตี้คนตี้อาจจะมีก๋านสิกขาลาเพศไปก็ถือว่าสอบบ่ผ่าน แต่คนตี้อยู่นี่ก็ยังมีความมั่นคงในทางพุทธศาสนาก็ถือว่าสอบผ่านนะครับ และนี่ก็คือเฮาก็ เมื่อพระสงฆ์องค์เจ้าเฮาเกิดอ่อนลงนะ ก็อยู่ตี้ปี้น้องพุทธศาสนิกชนเนี่ยตี้จะต้องออกมาจ้วยกั๋น เพราะว่าบ่ใจ้ว่าจะฝากวัดฝากวาไว้หื้อแต่พระสงฆ์องค์เจ้าเฮาเต้าอั้น พุทธบริษัท ตึงอุบาสกอุบาสิกาต่างๆ ก็ต้องมารับผิดชอบเช่นเดียวกั๋น เพราะว่าพระพุทธเจ้าฝากไว้กับพุทธบริษัทสี่ อุบาสกอุบาสิกา ภิกษุภิกษุณีนะ ฉะนั้นก็เหลือเวลา 2 นาที อยากจะหื้อแม่หลวงนั้นเป๋นตั๋วแทนหมู่เฮาเนี่ย เออ กุนเตี้ยเฮาจั่งหื้อตุ๊เจ้าปั๋นปอน หื้อปั๋นปอน วันนี้หื้อแม่หลวงปั๋นปอน หื้อวันของขวัญปี๋ใหม่กับบรรดาท่านผู้ฟังท่านผู้ชมสักน้อยนึ่ง ขอเจริญพร เจ้า กราบสาธุคุณค่ะ เนื่องในวาระดิถีขึ้นปี๋ใหม่นะเจ้าเนาะ จากตี้ว่าแม่หลวงอยู่กับหมู่บ้านนะเจ้าเนาะ ก็ขออาราธนานะเจ้า สิ่งที่คิดดีทำดี ประสงค์มุ่งมั่นในสิ่งที่ท่านเป๋นตั๋วแทนของพุทธศาสนา นำพาสิ่งดีๆ นะเจ้า เข้าสู่ชุมชน เข้าสู่ตั๋วตนของตั๋วท่านและครอบครัวนะ จงเป๋นปัจจัยนะเจ้า นำทางหื้อสุขภาพของท่านสมบูรณ์แข็งแรง สุขภาพต้องดีตี้นึ่ง แล้วก็เป๋นตั๋วแทนของนำฮีตฮอยนะเจ้า องค์สัมมาสัมพุทธเจ้า สืบหื้อพระพุทธศาสนารุ่งเรืองยิ่งๆ ขึ้นไป สาธุค่ะ สาธุ วันนี้ก็เวลาหมด หมดเวลานะครับ กราบขอบคุณท่านอาจารย์พระครูวิทยาศาสตร์ประดิษฐ์นะครับ เจ้าคณะอำเภอบ้านโคกนะครับ จังหวัดอุตรดิตถ์ ท่านอาจารย์พระมหาวรเชษฐ์ มหาวิโย พร้อมตึงอัน สาธุครับ ท่านอาจารย์ดอกเตอร์ดิเรก อินจันทร์ แล้วก็แม่หลวงช่อพกา ศรีจันทร์นะ ตี้ปี๋นี้จะครบ 60 แล้วนะ เพราะเป๋นปี๋ม้าทองนะ แห่งบ้านสันป่าสัก อำเภอแม่ทา จังหวัดลำปูนนะ ถ้าบรรดาท่านผู้ฟังท่านผู้ชมอยากจะไปแอ่ววิถีชีวิตก็ไปแอ่วได้เนอะนะ ตี้ใก้กับสะพานขาว ดอยถ้ำขุนตาลนี่นะ ซึ่งเป๋นหมู่บ้านรักษาศีลห้าต้นแบบเช่นเดียวกั๋น ฉะนั้นก็ขอบคุณอนุโมทนาตึงบรรดาท่านผู้ฟังท่านผู้ชมทุกๆ ท่านนะ กับปี๋ใหม่นี้ก็ขอหื้ออยู่เย็นเป๋นสุข สมความมุ่งมาดปรารถนาจุเยี่ยงจุประก๋าน สำหรับในค่ำคืนนี้ก็ขอนำรายก๋านจากบรรดาท่านผู้ฟังไปก่อน หลับฝันดี มีเงินใจ๊ ไร้โรคาพยาธิ ไม่เจ็บไม่จน ร่ำรวยทุกผู้ทุกคน สำหรับในค่ำคืนนี้ขอกล่าวคำว่า สาธุ สาธุค่ะ ครับ